প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে ধন্যবাদ ও শুভেচ্ছা জানাচ্ছি। আমি আমির হোসেন সাগর। আপনারারে আমরা এখন যে ভিডিও, সিলেটর 8 নং কান্দিগাঁও ইউনিয়নর মাসুক বাজার, আপনারা জানেন, সিলেট বাদেআলী এলাকাত। তবে আইরাম আমরা বাজারর অবস্থা এবং পরিস্থিতি, যেহেতু সরকারর নিষেধাজ্ঞা রইছে বাজারো, এরপরেও আমরা একটা ভিডিও আপনারার লাগি বানাইরাম, দেখি মাসুক বাজারর অবস্থা কিতা। কিতা রে ও চাচা, হকল বালা নি? ব্যবসা বাণিজ্য চলের নি? হ্যাঁ, চলের নি ব্যবসা? কেমন বেচলায় মাল? কাস্টমার আছইন নি? পাতলা পাতলা নি? হ্যাঁ। চাচা, কুনানো বা বাড়ি? ইতা নিজর খেতর নি? ইতা এখন পারলায় কেনে, ইতা রোজাত পারলায় কেনে? এখন বেচতায় কিলা, কাস্টমার আছে নি? আর আনছিলায় না পয়লা? বিকছে নি? বিকছিল নি কালকে? বিকছে, কাস্টমারও নাই। আর আজকে তো 5টা বন্ধ, বাবা, আপনারা ভিড় ধরইন না। একটু দূরই থাকো, ভিড় ধরিও না। ও চাচা অকল, ইলা বওয়ানো সরকারে নিষেধ করছে। সরকারে নিষেধ করছে তো ইলা বইতা না। না, বউক্কা, ফরি ফরি বউক্কা। ইলা বইলে এখন যদি আইন শৃঙ্খলা বাহিনী আয় সমস্যা করবো, এরপরে আপনারার নিজরও সেফ লাগবো। কারণ ইটা আমরা বুঝতাম অইবো যে ভাইরাসটা আইছে, মারাত্মক একটা ভাইরাস। এর লাগি বুঝইন না নি, সরকারে ইচ্ছা করি গাড়ি ঘোড়া বন্ধ করি মিলিয়ন মিলিয়ন টাকা লস করের। ইটা আমরা একটু চিন্তা করা লাগবো। আর একজনর যদি রোগটা হয়, তে পরিবারর মানষর অই যায়, বুঝছইন নি? ব্যবসা বাণিজ্য কিলা চলের? বালা চলের নি? এই, তুমি করে করে আটো কেনে? আমি কইরাম মানষরে হরিয়া থাকতায়, তুমরা আইয়া উঠি যাও উপরে দি। ব্যবসা ইটা নিজর নি, নিজর? চাচা, ইটা কুনা খেতর নি? ই ইয়াত্রা কুনো লস অর না কিতা? ও। দূরে কইতা না কেন আমার? চাচা, কিতা খবর? চাচি বালা আছইন তো? চাচির কথা মনো অই গেছে না কিতা? চাচি জোয়ান না বুড়া? চাচির কথা মনো অই গেছে না কিতা? তে মাতো আমার লগে। কত করি বেচরা টমেটো? তে তো সস্তা আছে। 15 টাকা বেনে, আরো বলাইয়া বেচতায়। ইগুন অখন পারলায় কেনে? তে ইগুন তো অখন তো কাস্টমার নাই বাজারো। আর আজকে তো একটু পরে যাইতায় গি অইবা লইয়া, 5টা পর্যন্ত বাজার আছে। মানে তো আইন শৃঙ্খলা বাহিনী আইলে সমস্যা করবো। বেচিছইন নি আজকে? এই বাবা, একটু দূরে যাও। বেচিছইন না? 4 কেজি বেচছইন। তে তো লসো আছইন না নি? কিতা বা, চাচি বালা নি? ও পাইছি চাচারে। চাচির কথা জিগাই তো বেটা গুরুত্ব কইছইন বালা। মাই গো, ঠিক আছে রে বাবা, তুমি যাও আর চাচা। ইগুন কার, আপনার নি? ইয়া, যে খেসমা খেসমা কিরা বা? ফ্রি খাইতাম না রে বাবা আমি, আমি খাইলে লইয়া খাইমু। কত করি কেজি? ইগুন তো আরো বড় অইলে বেচতা পারলা অনে। হে ওলা বারিক বারিক নি? ও, তে বালা জাত পাইছইন না মনে হয় তুকাইয়া। বংশ বালা না, বংশ বালা নায়। হ্যাঁ? চাচা, ই বাজারর নাম কিতা? মাসুক বাজার, মাইনষর নামে বাজার অই গেলা ওটা। এখন আপনারা যে মাসুক বাজারর মানুষ অকল, হ্যাঁ, ঠিক আছে, সব মাসুক বাজারর না নি? অত মানষর মাঝে কেউর মাস্ক নাই লাগাইল, আপনারা বাংলাদেশর ভিতরে থাকইন নি না বারা থাকইন? হ্যাঁ, আমি অউ ভিডিও দেখাইরাম, আইন শৃঙ্খলা বাহিনী খুব বেশি আইবো ইবায়দি। কিতা কই? না, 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 পুলিশ দেখলে লাগাইরা, পুলিশর লাগি লাগাইতা না, এগু তো আপনে আপনার সেইফর লাগি লাগাইতা। হ্যাঁ, এখনো বুঝা গেল আমরা গ্রাম অঞ্চলর মানষে মানের না। না, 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 এগু মাস্ক লাগাইতে অইবো। এগু এমন একটা রোগ, যে সাইডে একজনর অইবো, ই সাইড সাফা করি যাইবো। পৃথিবীর যে দেশো অর, যে সাইডে অর, ই সাইড একবারে ফুসিয়া শেষ। একজনর অইলে এন থাকি এইন, এন থাকি ই এলাকা শেষ। এর লাগি সেফ থাকাটা বালা। ই বাজারো আইছইন, খালি যে আমি তো আপনারা এলাকার নায়, আমি আইছি আরক এলাকা থাকি। এখন যদি আমার লগে থাকে, আমার গেছ থাকি আপনার গেছে যায় গি তে শেষ। এর লাগি আপনে সেফ থাকতা। ই সেফ না থাকিয়া পরে কান্দিলে সারা জীবনে ফিরে আনতা পারতা নায়। আমরা তো রোগ অইবার আগে বুঝি না, রোগ অইয়া আরলে সময় চিক পড়ে, "বাবা আমারে বাঁচাও, ভাই আমারে বাঁচাও।" তখন বুঝা যায়। এর লাগি আগে সতর্ক অওয়ার দরকার। এটা বুঝার দরকার যে সরকারে মিলিয়ন মিলিয়ন টাকা লস করের ইচ্ছা করি হরতাল অবরোধ দিয়া, কিতার লাগি করের? মানুষ বাঁচাইবার লাগি। আর আমরা কিন্তু এখনো কইরাম ইতা কুন্তাও নাই। আপনারা মাস্ক লাগাউক্কা, দলা অইয়া থাকইন না জানু, ঠিক আছে? প্রিয় দর্শক অকল, আপনারা দেখউক্কা ঐতিহ্যবাহী মাসুক বাজার। মাসুক বাজার কেনে নামকরণ অইছে, ইটাও আমরা একদিন আইমুনে। আইয়া মাসুক বাজারর নামকরণ কিতার লাগি অইলো, ইটাও আমরা তুকাইয়া বার করমুনে। আপনারা বইন নানি বাজারো মাঝে মাঝে, আরকদিন আইমু আপনারার গেছে। এক বেটিয়ে কিতা? মাসুক মিয়া যে যার নামে বাজার, তাইন বাজার দিছে। ও, এক ব্যক্তিয়ে দিছইন, আমি আর কই এক বেটিয়ে কইছইন। আচ্ছা, আচ্ছা। যাই হোক, আমরা ঐতিহ্যবাহী মাসুক বাজার। ফারুক ভাই, আপনে আউকা, আপনে আপনার এলাকার বক্তব্যটা দিয়া যাউকা, হ্যাঁ? আপনে এখন যাই হোক, আমরার সুনামধন্য ফারুক ভাই সাংবাদিক, ফারুক ভাইরে দেখিয়া ভালা লাগলো আমার। তো ও তো আমার এক ভাইসাব মাস্ক লাগাইছইন, ভাইসাব ইটা কেনে লাগাইছইন? ভাই, লাগাইছি তো এগু নিজের স্বার্থে। নিজের স্বার্থে। এগু আপনার বাড়ি ওখানো নি? আমার বাড়ি একটু দূর হয়। ও, এর লাগি লাগাইছইন, ইখানর মানুষর তো পাইরাম না আমরা। না, এগু তো মনে করো কিতা অইছে? আচ্ছা, আচ্ছা, দেখমুনে, দেখমুনে। না, আমরা মাস্ক সবে লাগাইতাম অইবো, এগুরে আমরা ঢং করিয়া, অবহেলা করিয়া এড়াইলে অইতো নায়, বুঝছো নি? 15 টেকা, 20 টেকা একটা মাস্কর দাম। এই মাস্কর কারণে আপনে বাঁচবা, আপনার পরিবার বাঁচবা। আপনার রোগ যদি অয়, আপনার পরিবারর এক দুইজনর নিশ্চিত সাথে সাথে অইযিবো, ইখান আপনে মনো রাখইন যেন। এর লাগি আপনার চিন্তা নাই, আপনার পরিবার বাঁচানির চিন্তা আপনে করতে অইবো, বুঝছইন নি? এগু মাস্ক লাগাউকা। আমরা মাসুক বাজারর এই অবস্থা দেখি আমরা খুবই দুঃখিত, মর্মাহত, কারণ ম্যাক্সিমাম মানষে মাস্ক লাগাইরা না। ভাই, ভালা আছইন নি? 5টা পর্যন্ত তো আজকে দোকান, অখন আটাইলিবা? আচ্ছা, ঠিক আছে, আটাইলাইন জানো, আর নাইলে তো আইন শৃঙ্খলা বাহিনী দেখলে খানোকা শরম পাইবা। ব্যবসা তো আর ইলা চলের না। কটার সময় খুলছিলা? 2টার সময় খুলছিলা। অয়, একটু কষ্ট করি চলতে অইবো, আমরা সব বাঁচার লাগি ইটা করতে অইবো। যাই হোক, আমার ভাইসাব অকলর দেখি আর মাস্ক লাগাইলা আছে, ভালা আছইন নি আপনারা? ব্যবসা কিলা চলের? মোটামুটি চলের। চাচা, বাড়ি কুন জাগাত আপনার? আমার বাড়ি অনন্তপুর। অনন্তপুর ও সাইডে নি? না, ও বিজন নিকটে। হবা থাকি ও বাজার আইন নি? ইনো সবজি উবজি মনে হয় ভালা মিলে। সবজি ভালা মিলে, দামটা একটু সস্তা থাকে। আচ্ছা, আচ্ছা, ইনো তো খান্দা খাসরা সবজি না নি? ঠিক আছে। যাই হোক, আমরা কাঁচা বাজার আছি, মাসুক বাজারর কাঁচা বাজার। আমরা একটা ভিডিও দেই, আমার অনেক প্রবাসী ভাই বন্ধু অকলে খালি মাসুক বাজার দেখতা চাইন। আজকে এবারে নিয়ত করছি দেখাইয়া যাইমুগি। চাচা, ভালা আছইন নি আপনে? নাক বার করি বই থাকলা, কারণ কিতা? বাতাস ইখান লাগাইলে বাতাস হামায় না নি? তে ভালা আছইন তো না নি? ব্যবসা তো কিলা চলের? মোটামুটি ভালা না, ঠিক আছে, কারণ তো কাস্টমার থাকার কথা নায়। ভাই, চলের নি? ও, ইটা তো বড় কষ্ট অয় ইটা লাগাইতে। তো যায় কি, ওটা সমস্যা। যেলাউ আনুক, এখন তো ইখান লাগানি খুব হার্ড অই যায়গি, সমস্যা অই যায়গি। ডেইলি এখানে অয় না। ও, ঠিক আছে, ঠিক আছে। ও যে সেফ থাকরা, ইটা আসলে ধন্যবাদ জানাইরাম। এবং ও যে খান্দার, ও যে মাস্ক ছাড়া জোয়ান বেটা চক্কর দের আমার লগে লগে। তো মাস্ক যেরা লাগায় না, এরারে একটু সতর্ক করি দেইন জানো, আমরা তো না বুঝিয়া ইতা কররাম, এগু বিশাল একটা সমস্যা। ও তো চাচায় ট্রিপল ডি ভাই, লাগাও বেটা ওখান। লাগাও। অয়। চাচা ভালা আছইন তো? ও মুরব্বি বেটা ভালা আছইন নি? চলের তো আপনারার ব্যবসা? আপনারা বউত প্রবাসী ভাই বোন দেখতা চাইছইন, এর লাগি দেখাইরাম আজকে আপনারার এলাকার। যাই হোক, ঐতিহ্যবাহী মাসুক বাজার আমরা আছি ইনশাআল্লাহ। আপনারারে মাসুক বাজারর অলিগলি এবং আমার ভাই বন্ধু অকলর লগে কিছু মাতছি, আপনারার গেছে ভালা লাগছে ইনশাআল্লাহ। আমরা আগামীতে আরো দেখানির চেষ্টা করমু। এক পলকে একটু একটু ভুসিমাল টুসিমালর দোকান সবটা দেখিলাম। হ্যাঁ, ও দেউক্কা, পশ্চিমর গল্লি, বাজারর লাস্ট মাথার যে গল্লি আছে, পশ্চিমর গল্লি, সূর্য তো উস্তা পড়ি গেছে। ও লগে ইলেকট্রিকর দোকান আপনারা দেখরা, মা ইলেকট্রিক, এবং বিশাল দোকান রইছে। কিবা কই দেন, ওবা? হয়। ওবা, তুমরা ত্রিভুবন নি? ত্রিভুবন নি রো? ত্রিভুবন নি? যেছা কইলাও। ত্রিভুবন নায় নি? আচ্ছা, আচ্ছা। খুব অভাব অই রাষ্ট্র। সাহায্য উজ্জ পাইছো নি? শ্রমিক অকলরে সাহায্য উজ্জ দিছে না কেউ? ঠিক আছে, আমরার অনেক দিনমজুর ভাই অকল যারা আছইন, ড্রাইভার শ্রমিক, তারা আসলে অনেক কষ্টে আছইন। কুন বায় যাইতাম? ও দেউক্কা, ও মাসুক বাজারর, ইটা অইলো গি উত্তর মাথা। আইরাম, আইরাম, আইরাম। উত্তর সাইড, উত্তর সাইডও আমরা আছি। বেশ কয়েকটা দোকানও রইছে। ঐতিহ্যবাহী মাসুক বাজার। আজকে সারা বিশ্বে যখন করোনা আতঙ্ক, সেই সময়টায় আমরা দেখাইরাম যে মাসুক বাজারর অবস্থা এবং পরিস্থিতি কিতা। ও মানিক বাজারর বড় ব্যবসায়ী, এনো সাক্ষাৎকার। ও এনো সাক্ষাৎকার লও। ভাই সাহেব, ভালা আছইন নি আপনে? জি, ভালা, আপনে ভালা আছইন নি? ইনশাআল্লাহ। 10 টেকা লাগে রে বাপ, না, দাম বেশি। ইটা না, হতা, হতা, হতা দিতা। হতা দিতা, হতা। যো, আমরা জানতাম চাইরাম, আপনার ব্যবসা কিলা চলের? এই যে করোনার আতঙ্কে তো মানুষ ঘরবন্দি, বর্তমানে অবস্থা কিতা ব্যবসার? করোনা আতঙ্কে বন্দি হওয়ার কারণে আমরা সকাল 8টা থেকে বিকাল আগে 8টা পর্যন্ত থাকতাম, এখন বর্তমানে আজকে সরকারি আইন হইছে 5টা পর্যন্ত। এই 5টা পর্যন্ত আমরা দোকান শাটার গুলা লাগাই দিমু। আর মানুষ তো এখন পর্যন্ত সন্ধ্যা বাদে কিন্তু মানুষ হয়, মানুষ আমরা বেচা কিনা হয়, দিনও বেচা কিনা হয় নাই, কিন্তু আজকে আমরা দোকান লাগাই দিমু, লাগানোর পরে কালকে থাকি ইনশাআল্লাহ সকালে মানুষ আইব। যে সময় সন্ধ্যা পরে আইয়া পাইতো নায়। সন্ধ্যা পরে যখন পাইতো না, আজকে কালকে থাকি ভিড় হইব। আচ্ছা, এই যে আমরার বাজারো দেখলাম বহুত মানুষ, এই যে আমার চাচাও কিন্তু মাস্ক ব্যবহার করেন না, আপনে তো গ্লাভস বা মাস্ক ব্যবহার কররা, অনেকে তো এগুলা করেন না। এই বিষয়ে আপনার এলাকার মানুষরে আপনে কোনো সতর্কতা বাণী দিছইন নি এখন পর্যন্ত? আমরা আজকে দুপুরে তোমার লগে জালালাবাদ থানা এসআই তোমার জাহাঙ্গীর ভাই আইছইন। হ্যাঁ। আমি আছলাম লগে, লগে থাকি আস্তা যত দোকান আছিল, সকল দোকানদাররে আমরা কইছি 5টা পর্যন্ত আইন, আর তুমি তোমার লগে মাস্ক ব্যবহার করো, এখানে একজন 3 ফুট দূর দূর থাকো। সকল মানুষরে আমরা সতর্ক করছি, করার পরে এবারেও মানুষ সতর্ক হইতে চায় না। এবারে আমরা পুলিশ বাহিনী গেছে এবং হইলো গিয়া সেনাবাহিনী এবং হইলো গিয়া আমরা যে কর্মকর্তা আছেন, সকলের কাছে আমার কোনো দাবি, আমার মাসুকগঞ্জ বাজার হোক, আর টুকুর বাজার হোক, আর ওই অন্য এলাকা হোক, আমরা হইলো গিয়া এই সরকারে এটা করছে হইলো গিয়া আমরা ভালো বাঁচার লাগি। আমরা জনগণ বাঁচার জন্য করছে এটা। যেহেতু জনগণ বাঁচার জন্য করছে, তো এটা আপনারা যে সেনাবাহিনী, তোমার হলো পুলিশ, তোমার পুলিশ ভাই, তারা এটা আমাদের বাঁচার জন্য আমরা গ্রহণযোগ্য না। এখন পর্যন্ত তোমার যেহেতু আর আপনার সেনাবাহিনীর লোক মানুষ কিন্তু আইয়া এবারে এরা সতর্ক আরো করে, তার ভালো হয়। এটা আসলে এখন ভালোবাসার সময় নায়, ভালোবাসা দেয়া শেষ হয়ে গেছে, ভালোবাসা তো মানুষে মানেন না। ভালোবাসা মানেন না, মানেন না, কিন্তু জীবনের ঝুঁকি নিয়া আর কি ভালোবাসা না মানিয়া এখন তো কিতা করতে হইব, মানে আইন প্রয়োগ করতে হইব। ধন্যবাদ আপনারে আপনার সুন্দর পরামর্শ লাগি, এটা আমারও একমত। আমরা ঐতিহ্যবাহী মাসুকগঞ্জ বাজারর দোকানর নাম কিতা? ময়নামিয়া ভ্যারাইটি স্টোর, আমার নাম আমিন। হ্যাঁ, ময়নামিয়া ভ্যারাইটি স্টোর। আমরা ওখান থাকি আমিন ভাইর লগে মাতছি, ওনাতে একটা ভালা পরামর্শ পাইছি, তাইনও স্বীকার করছেন এবং আপনারাও ভিডিও দেখরা বহুত মানুষর মাস্ক নাই, মাস্ক নাই, গ্লাভস নাই। আচ্ছা, গ্লাভসটা ইম্পর্টেন্ট কিছু নাই, কিন্তু মাস্ক যে এই মাসুক বাজার আসলে আমি অন্য কোনো বাজারো ইলা দেখছি না। মাসুক বাজার আসলে মানুষ কতটুকু সচেতন এটা বুঝতাম পারলাম না। তবে আমরা দাবি করমু যে আপনারা সবে মাস্ক লাগাউকা এবং নিজে সেফ থাকউকা, নিজের পরিবার সেভ করউকা, দেশ এবং জাতিরে সেভ করউকা। অটো এবং আমরার প্রত্যাশা। ঐতিহ্যবাহী মাসুক বাজার আছি, মাসুক বাজারর বর্তমান অবস্থা এবং আজকে যে সরকারি নিয়ম হইছে 5টা থাকি বাজার বন্ধ, দোকানহাট বন্ধ, শুধু ফার্মেসি ব্যতীত। 5টার পরে আর খোলা থাকতো না। আশা করি অনেকে মানবা কি অনেকে মানতা না, এটা বুঝতাম পারলাম না। তবে মানানির যে ব্যবস্থা আছে, সেই ব্যবস্থা আইন শৃঙ্খলা বাহিনী করতে বাধ্য থাকবা। কিতা বা, ভালা আছো? মাছ কই? অনি মাছ আছে নি? মাস্ক আছে নি? মাস্ক লাগাও। ভালা আছো নি? কিতা করা, ব্যবসা বাণিজ্য কিলা চলের? নাই। কিতা করতায়? দেশর তো মানুষও এখন খুব কঠিন অবস্থাত আছইন। অয়। তুরা তুরা কোনো সুরত চলার বুঝ করিলাও। বেশি আশা করিও না এখন। বউ একা তালাক দিলাও। বউয়ে মাইর করলে বউ তালাক দেওয়া দরকার এখন। না, না, না। আমার সুন্দর পরামর্শ, হুনবা তুমিও। বউয়ে যদি মাইর করে টেকার লাগি, খানির লাগি, তে বউ তালাক জলদি দেও। ই বউয়ে তোমার বালা চায় না, মারিলিতো চার। বউয়ে কইতো অখন যাইও না কুনুবায়দি, পানি দি ভাত ভিজাই খাইলিমু নে, চাল চাইট্টা রাখি দেও। তুমি ঘরতে বারইও না, কারণ যে সমস্যা। অয়। ও ভাই, একমত নি? বউ কালকে তালাক দিবায় তারারে লগে লগে লইয়া। হ্যাঁ? মাস্ক জেবত থইবার লাগি নায়। জেবত থইয়া যদি পুলিশ খালি দেখাইলাম, আইলো লাগাইলাম, আর বাদে খুলিলাম, এটা কিন্তু মাস্ক তোমার নিজর সেইভর লাগি। তে নিজে যদি জেবত থই রাখো, তো অইতো নায়। এখন নিজে যদি নিজর বুঝ বুঝো না, পাগলে তো নিজর বুঝ বুঝে। তুমি তোমার বুঝ বুঝো না, এত বড় মহামারী একটা রোগ, যে একটা অইলে তোমার পরিবারর মানুষর অইযিবো আগে, তোমার অইলে তোমার পরিবারর মানুষর অইবো আগে, এরপরে না বারা মানুষ অইতো। তো এটা বুঝার দরকার, পকেটো মাস্ক রাখিয়া লাভ নাই। ও তো আমার চাচা লাগাইছইন। চাচা কিতা, বাড়ি কুন জাগাত? খাইনগঞ্জ থাকি আইছইন নি? মাস্ক তো ব্যবহার করইন না নি? ইটা, মাশাআল্লাহ, ও দেখউক আমার মুরব্বি বেটা বুঝছইন, কিন্তু আমরা পকেটো লইয়া লইয়া আটি। ঠিক আছে না নি? ওকে। না, এখন সময়টা ইম্পর্টেন্ট নায়, বাঁচাটা ইম্পর্টেন্ট। যে সময় পাইছো, অউ সময় পর্যন্ত আল্লাহর হাওলা। আর দোয়া করো আল্লায় আমরারে মহামারীতেই বাঁচাইতা, ওটা অইলো বড় বিষয়, বুঝছো নি? কিতা রে মুরব্বি বেটা? খালি 100 টেকা, 500 টেকা লইরায়, মাস্ক কই, মাস্ক কই, মাস্ক কই? অউ দেখো, ওটা অইলে আমরা সমস্যা, জব থাকে মানষর, বুঝছো নি? লাগাইতায়, লাগাইতায়, লাগাইয়া বইও। চলের নি? আচ্ছা, আচ্ছা। একটু পরে তো লাগাইতে অইবায়, তো কিতা করবায়? ইতা কি জাত মাছ? ও, ইতা ললিপপ কত করি? 300 টেকা কিতা একতাল নি? না দুইওখান? ইতা ললিপপ মাছ বুলে। বিক্রি কত ইখান? বিক্রি কত? দুইওখান বিক্রি কত? 500 বেশি অই যায়। যাই হোক, আমরা ঐতিহ্যবাহী মাসুক বাজার। চাচা কই বা, মাস্ক কই বা, ওটা কই? ঠিক আছে। তে ওগু লাগাইও বাবা, ওগু লাগাইও। হয়। যাই হোক, পান ব্যবসায়ী যারা আছইন, কই রে ও ভাইসাব, মাস্ক নাই? কই? ইনো থাকলে তো অইতো নায়, এ তুলা দিব রে, লাগাও, না লাগাইলে তো সমস্যা। এগু লাগাও, এগু আমরা লাগানি খুব জরুরি। আপনারা দেখরা যে সারা বিশ্ব যখন করোনায় আতঙ্ক, আমরা করোনার এই কঠিন সময়ে মানুষ আসলে কিভাবে চলাফেরা করছে, এই বিষয়টা আমরা মাসুক বাজার থাকি দেখাইলাম। পানর দাম বেশি নি বা ভাইসাব? কত করি গুছি? হ্যাঁ? এগু কিতা, খাইসা নি? 15 টেকা নতুনটা, খাইসাটা 50 টেকা। আচ্ছা, আচ্ছা, বুঝছি। যাই হোক, আমরা দেখাইলাম আপনারারে ঐতিহ্যবাহী মাসুক বাজার, ঘুরি ঘুরি দেখানির চেষ্টা করছি। আশা করি আপনারা ভালা লাগছে। আমরা এখন বিদায় নিমুগি। আশা করি অমর কমিউনিটি সেন্টার, সোনার বাংলা, মাসুক বাজারর আসলে বড় একটা মার্কেট। না, বিতে আমার দোকান বন্ধ তো। লাগাই দেও। না, লাগাইতা নায়। ব্যবসা অর নি তে? নাই। কই রো মুরব্বি সাব? আপনে ভালা আছইন? আচ্ছা, আচ্ছা। আছি ভাই। বলিলাও। গাড়ি অখান বেচিলাও। হ্যাঁ? গাড়ি অখান বেচিলাও, বাড়ি কুনানো? কান্দিগাঁও ইউনিয়ন নি? তুমি এত বড় গাড়ির মালিক, সাহায্য করতো কেনে? কেনে? রুজি, আজকে কত রুজি করছো? 55, মাছ এখান মাত্র 10 টেকা লাগে, এখন লইলাও গিয়া। মাছ অন থাকি একটা একটা করি লইলিবা সব গেছ থাকি। আমি সাহায্য করতাম নি? তুমি তো জানে মারিলিছো আমারে। দেখি তুমার আত বালা নি, উবাও চাই। উবাও, উবাও। গেট খোলা লাগে না? গেট খোলা দেখা যায়। গেট লাগাইয়া দিতা পারো না, গেট না, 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 গেট। যাই হোক, বেটার গেট খোলা এবং বেটা টেকা তুকাইরা। এখন টেকা তো বেটার পকেটো আছে 50-55 টেকা। মাস্ক লাগাও না কেনে? পয়সার অভাব। অভাব। যে সময় রুগে ধরবো তো বুঝবায় না অভাব। হয়। আল্লায় নিবাগি, বাচ্চাই কুন ফালতো কে? খাই গেছে, বেটি দিয়া যাইবায় না কিতা আবার? হ্যাঁ? 500 দিলেই লই যাইবো নি? তুমি কাইল সকালে বেটার নম্বরটা লইও রবো। কাইল সকালে ইউনিয়ন অফিসো আইও। আচ্ছা। কান্দিগাঁও। আচ্ছা। গাড়ি অখান লইয়া আইও। চাচা বাড়ি কুনানো? হ্যাঁ? মাস্ক নাই নি? লও না কেনে এখান? ইখান তো বান্ধা নায়, বান্ধিয়া ইখান তো অইতো নায়। না, মাস্ক এখান লইও, না লইলে তো সমস্যা। বুঝছো নি? টেকা নাই খান তো কইতা পারে রে বাবা, অকল খুব সহজে, বুঝছো? বেমারে ধরলে হইয়া ওষুধ খাইবায়, হইয়া ওষুধ বার অইবো, কিন্তু এর আগে বুঝরায় না, বুঝছো? ইটা তো না লাগাইবার লাগি কইরা টেকা নাই, মাস্ক এখান 10 টেকা 15 টেকা অইলে মিলে। 10 টেকা 15 টেকা অইলে মাস্ক মিলে, কইরা টেকা নাই, অথচ তুমার নিজর সেভ করায় না, পরিবার আছে তুমার, হ্যাঁ। না, আমরা কইছি না ডাইলা দিরা, আমরা তো কইছি না বা। যাই হোক, প্রিয় দর্শক অকল, আমরা এখন বিদায় নিরাম গিয়া, আপনারা ভালা থাকউক্কা। ঐতিহ্যবাহী মাসুক বাজার থাকি আমরা, মাসুক বাজার, কান্দিগাঁও ইউনিয়ন মাসুক বাজার, অখান থাকি আমরা আপনারারে দেখাইছি। অবশ্যই আপনারা ভালা লাগছে, আপনারা শেয়ার করবা এবং মাসুক বাজারর অবস্থা এবং পরিস্থিতি আমরা দেখাইলাম। অনেকরে আমরা সতর্ক করলাম আসলে কিভাবে করোনা ভাইরাস প্রতিরোধ করা লাগবো এবং মাস্ক কেনে ব্যবহার করইন না, এই বিষয়টাও আমরা বুঝানোর চেষ্টা করছি। অবশ্যই আপনাদের কমেন্টের মাধ্যমে আপনারা বাদ বাকি লেখবা। কমেন্ট তো অনেক, ফাহমিদ লেখছইন, হাই। ফাহমিদ লেখছইন, এটা কোন জায়গা ভাই? এটা সিলেটর সদর উপজেলা কান্দিগাঁও ইউনিয়নর মাসুক বাজার। অনন্তপুর, অনন্তপুর না নি? অনন্তপুর সাইড মাসুক বাজার। সুমন আহমদ লেখছইন, hello brother, thank you. Tania জান্নাত লেখছইন, হ্যালো, ধন্যবাদ। সবাই ভালা থাকবা, সুস্থ থাকবা এবং আমরা আজকে দেখাইলাম, এই মুহূর্তে কটা বাজে? 5টা অই গেছে মনে হয়, 5টা অই গেছে, কিন্তু এখনো দোকান দাকান আছে, জানি না 5টার ভিতরে তারা লাগাইবা কিনা, আমরা বুঝতাম পারলাম না। তবে ধন্যবাদ আপনারারে লগে থাকার লাগি। আল্লাহ হাফেজ।